ฝังทางใน บางทีก็ต้องเหลาออกนะพี่น้องนี่ เหลาออก เพราะว่ามันเป็นการเตรียม เหลาออก ตัวอย่างอันนี้ครับพี่น้อง สิ่งนี้ก็คือแนวจักตอกแบบใหม่ แบบคนรุ่นใหม่เด้อพี่น้องเด้อ มาลองเบิ่งครับพี่น้อง บ่ทันลองเบิ่งว่ามันสิใช้ได้ดีบ่ มาลองเบิ่งนำกันพี่น้อง แล้วก็กดจักหน่อย กดจุดนี้ครับ ตอนนี้ก็เอานี่กดก่อน มือเฮาก็ดันเข้าไป อันนี้สำหรับผู้ที่บ่เคยจักตอกหรือจักตอกบ่เป็นก็ ถ้ามีอุปกรณ์ชิ้นนี้ก็ง่าย ง่ายเลยครับพี่น้อง นี่ครับ กดจักหน่อย เฮากดแล้วเฮาก็ดึงไปสิครับพี่น้อง นี่ครับ เป็นที่เรียบร้อย ได้งามหลายอย่าง อย่างดีเลยพี่น้อง มาตรฐานเลย นี่คือการจักตอก มือใหม่ หรือบ่เคยจักตอกมาก่อนก็ ถ้ามีตัวนี้ก็ได้สบายเลยครับ แนวจักตอกรุ่นใหม่เขาว่า ใบมีดนี่พี่น้อง มันเป็นใบคัตเตอร์พี่น้อง อยู่ข้างในนี่ พี่น้องเบิ่งดีๆครับนี่ นี่คือใบคัตเตอร์ เฮาเปลี่ยนใหม่แล้วตัวนี้ เฮาเปลี่ยนใหม่ มันก็เข้าดี เป็นใบคัตเตอร์ธรรมดานี่ครับ นี่ครับพี่น้อง สบาย ครับ สำหรับคลิปนี้ก็สาธิตการจักตอก ส่ำนี้ซะก่อนนะพี่น้องเด้อ สวัสดีครับ